我子，還將我嫁禍，退得一乾二淨。王兒，你原本係我嘅親生仔，可恨奸姐佢偷龍轉鳳，你快啲代替母後，升到一飛發財咯！王兒，你咪聽我亂講啊！王兒，真係嘅咧，邊個係你王兒啊？你知啊，君住咩事？你只係脂粉啊，豺狼，自己快招眼功，早完血靚愛，綁得嚴迎敲問啊，怕你痛楚難當。難怪你畏罪力苦岩，到此方知其真相。王兒，你有所不知啦，你真想你撐下命，我沉於難挑選，你莫受奸當，重傷並非妄認，真相是否有默事為憑，此乃真情。你咪聽佢亂講咧！賤人，你自此橫蠻私奪子，橫施辣手，毆打君王，還想無罪和哀家，不下嚴刑難認案。哼，都係有好多大臣親眼睇見嘅。我都見啦，千歲，你欲報大天仇與恨，由來血勢就血清野衰，你揮毒拍打賤人，以為先和於全陽，還不替父報仇，特待何時？王爺係天真萬確嘅王爺，王爺，你還不將結果嘅下影？哎呀，冤枉啊！千歲爺，這入毒婦解釋有餘。仇心殺父恨得難忘，揮毒棒，我要報父仇。知你輸過王兒年少無知，所有嘅罪惡都係奸妃造成嘅，請女神爺你歸天啦！王兒暈咗添，周將軍，快啲扶王爺後宮調治啦！領命。
面前殺了賤人，好不神民不服，不如將佢押往天牢，明日斬首午門，然後宣布佢嘅罪狀。好啊，卿家言之有理，將賤人交與卿家監斬，明日時辰係一到，便要佢過刀吧。亂啦啲！係咪聽朝早由你監斬蕭陽？跟娘娘困在河嗰啲不和？女俠師啊，女俠師，你究竟是何方神聖？蕭陽係你邊一個？與你何干啊？我本鳳光玉蘭，身在苦林為基，我嘅真師父幕後是蕭陽，今夜再共還教，隨餐多，你欲將我沖花涼，如慘我先要你明我不得咁啫，歡喜到發狂，你咪將老豆難為而一絲草木，你係我乖女嚟。老賊，水浸眼面仲攞皮啊嘛，飛打都可以啊！哎呀乜女打老豆啊！唔係我唔係講笑噶，真噶！你聽我講白俾你聽啊，我唔係攞便宜噶，乖女。哎呀，呢次真係女打老豆咧！你擔大過水講，你原本係我親生骨肉。不過送俾我西公阿娘娘，為着轉鳳偷龍，逼住揾你嚟頂牙檔嘅啫。你未非東宮公主，咪我將個戰斧偏幫，今晚父女團圓，共隨天倫樂場啊！應該幫埋老豆監斬啊蕭陽。胡說！先聽翻講不必多望你上口之王與出公堂，我打冇你方。哎呀呀，真係當堂報應，名亦啊論上啊！你若想殘命保存，為中蕭陽的牙光。我下喺邊處？係天路，即刻帶我去。我唔帶得你去嘅。唔帶得就打佢啊！我而家見咗你已經腳軟，我行都唔行得噶啦。嚟啦，咪柳文啊，快啲嚟！我係要你飲，係我飲啊！飲，係咯，咁乖噶嘛。飲。阿主上，嗱，你又毒死咗個溫芬啦，又做咗18年女王啦，嗱，仲有啊，而家嗰個東宮嘅賤人又俾我哋捉埋啦。咁我哋咩嘢後患都冇噶啦嘛！喂，嗱，呢次若果你再唔封我為王夫咧，我真係反面噶啦！政府，
我封唔封你做皇夫，我都係一樣咁愛你嘅啦。我而家仲有個皇兒睇住，如果我同你正咗名分啦，就怕會將秘密揭穿啊嘛。怕咩啊？個衰仔係你喺東風嗰度換翻嚟嘅啫嘛。若果佢有咩唔妥，咁只談冇過嘅話，我就一刀將佢分為兩段。你講咩話？皇兒雖係賤人所出，但係現在已歸為我所有啦。將來帝位江山都靠佢承繼操權噶。皇爺，你午夜進宮何事啊？周統領，你午夜進宮何事？阿千歲爺，微臣午夜進宮，無非商量國事啊！商量國事係啊！我一切都聽到晒啦！奸夫淫婦最難刑，我要救母後，報父仇，去奸老拔，龍泉那天。娘娘，幸得你母女無恙歸來，微臣經已召集義士勤王，在臨終枕戈待命啊！好，劉卿家你不愧忠肝義膽，且待黎明日出，前令反攻皇城。母后，卿皇上在奸妃手中，恐怕會手足相殘，誤傷性命噃。又係噃，唔怕，微臣有辦法。點呢？娘娘你帶兵攻打皇城，我與公主混入宮中，作為內應，見機行事咁咪得啦。好，且待雞鳴報曉，我去加戰袍換上，遣將點兵。周統領，時辰已到，何以上未見專家監斬到門？莫非佢睡眠未醒啩？主上，細想時辰已到，都無需等候，不如立即傳旨就問斬行刑。好，位置就遵命。跟住人斬首。哎呀，救命啊！師兄啊，何以你冇坐在頭顱，我而家未明究竟啊！哎，阿主上，我個衰女，賤人個衰女，將賤人救去，將我打暈，以後我就迷夢不清。主上，想賤人逃去，又恐怕放虎歸山，後患無窮，不如先取呢個畜生嘅性命。我攰啲手，將畜生行刑。睇救女王，東宮領兵殺到。乜話？人領兵殺到？主上，你無需驚恐，微臣請你先取呢個畜生嘅性命，然後待微臣領兵沙場搏命。好，人嚟，將畜生行刑。慢住！賤人若果領兵殺到，如果唔夠佢打擊，可將畜生做人質，讓佢光光莫動。將佢個箭亂箭射死喪陰靈。好，人嚟，將畜生隨我家押出皇城。正分未一呼係響應，兵屋夜自保。
神魂不定母后，你切勿受奸妃威脅啊！你應要振奮雄心，誅奸復國。因為神兒竟然知道晒佢哋嘅陰謀，我亦都知道，遲早亦要犧牲一命嘅。王兒你知道晒佢哋嘅秘密啦，咁我就安樂啦。不過你係先王僅餘一點血裔，母后何忍你血染皇城？哼，自國心去定，若若受親兒，應將命聽，放下堂，高頭都無任性，各守兩和平。你又再揮刀兵，多毒辣那摧殘你個心肝命難定，莫怪銀公唔屬性，任他血染皇城。我靈金滴血染皇城，母後要懲奸來復國，未許佢霸朝廷。我未能任意血東飛，但能力救親兒只有兩。母後，你唔好受佢哋威脅，你要救國救民，剷除佢嘅暴政。出得時候，非人，你若若不隨兵霸戰，我立即斬斷你不育親情。啲人頸就唔硬得過張刀，怕你未動手攻城，呢個仔就即刻冇命。殘神，你要殺就即管殺啦！母後，你應以國家為重，如果你唔誅奸復仇，試問你點對得我父皇珠？你快啲領兵攻城啦！吓，若不誅奸復國，對不住你父皇。死仔就經已絕望啦！呢個衰仔9代單傳，死埋佢就絕種啊！你知邊度快啲退兵啊！要我退兵？退兵！唔退兵就命令放箭！放箭！
咁就正啲，我仲要你拋槍射甲，以示投降。拋槍射甲！母后，你千祈唔好拋槍射甲啊！唔依從就射，人嚟發箭。低妃啊，西王僅餘一點血裔，你萬不能將他殺害，該得只有心頭。母后，你千祈唔好上佢嘅當啊！得俾你咁易啊！你試及包槍兵退下，從今天下永升平啊！人來捆綁那賤人，與此畜生同喪命啊！又上你當啦！爺仔，將賤人與畜生綁在城前斷斷捨。哎呀，乖女啊！呢個係你乖女啊？你係我女嚟噶。冇錯，你係佢個女，我都就嚟死啦。人之將死，其言也善。我今日假人龍胎，係朱卿家送個女入宮位，要係換咗你個仔，哎呀，我哋一同謀朝篡位，我自知罪惡難逃，哎呀，我好俾狼心獸性，哎呀！哦，原來呢兩個唔係兄妹嚟嘅。唉，呢啲就係報應嚟嘅。估唔到今日女殺老豆，所謂自作孽不可活。唉，乖女，你哋咁嘅老豆死咗都唔使喊噶。阿娘娘，望你好好看待佢，我就含笑喪陰靈咯。哎呀，哎呀！恒心妹，你唔好咁傷心啊！我將佢口為安葬係啦。王兒，我哋已經大功告成啦，一同入城吧啦！國王初登大寶，國號改為太平元年，來時辰傳旨開報，母后上前聽風。封為皇太后，謝新君。劉卿家上前聽風。生劉卿家勤王有功，封為忠義王。謝龍恩，文武百官連升3級。謝龍恩。王兒，母后，
你唔記得封我恒心啊？哦，記得。不過王兒正在想緊，唔知封佢咩嘢字啱呢？王兒，母后，母后知道你哋祖宗情根，當初以為你哋係同胞兄妹，又忍心嚟拆散你哋嘅婚盟嘅啫。現在既然係明白咗啦，王兒你身為九五之尊，你歡你點封都好啦。好啦，朱行德上前聽封。恒心，點解你唔快啲上前跪地謝恩啊？上前聽封。封為朝陽正月。